ప్రపంచంలోనే ఎత్తైన ఎవరెస్ట్ పర్వతం మౌంట్ కొమోలాంగ్మా టిబెట్ వైపున భారీ మంచు తుఫాను విరుచుకుపడింది. అసాధారణమైన వాతావరణ మార్పుల కారణంగా మొదలైన ఈ మంచు తుఫాన్ 16,000 అడుగుల ఎత్తులో ఉన్న శిబిరాల వద్ద సుమారు 1000 మంది పర్వతారోహకులు ట్రెక్కర్లను దిగ్బంధించింది. అకస్మాత్తుగా ఏర్పడిన ఈ తుఫాను కారణంగా గుడారాలు కూలిపోయి హైపోథర్మియా ముప్పు పెరిగింది. సమాచారం అందిన వెంటనే స్థానిక అధికారులు సహాయక బృందాలు సహా రంగంలోకి దిగాయి. 350 మందికి పైగా ట్రెక్కర్లను మంచును తొలగించి మార్గాలను శుభ్రం చేసి సురక్షితంగా కుడాంగ్ పట్టణానికి తరలించారు. దాదాపు 200 మందికి పైగా చిక్కుకుపోయిన మిగిలిన వారితో కూడా రెస్క్యూ టీమ్స్ సంప్రదింపులు జరుపుతున్నాయి. సాధారణంగా అక్టోబర్ నెల ఎవరెస్ట్ అధిరోహణకు అనుకూలంగా ఉంటుంది. అయితే ఈ సంవత్సరం వాతావరణం పూర్తిగా అసాధారణంగా ఉందని రెస్క్యూ సిబ్బంది ట్రెక్కర్లు చెబుతున్నారు. గత శుక్ర శనివారాల్లో భారీ మంచు వర్షపాతం హిమాలయాలను తాకింది. గైడ్లు కూడా అక్టోబర్లో ఇలాంటి వాతావరణాన్ని ఎప్పుడూ చూడలేదు అని రెస్క్యూ అయిన ట్రెక్కర్లు వివరించారు. ఈ ఘటనతో టింగ్లీ కౌంటీ టూరిజం కంపెనీ ఎవరెస్ట్ సుందర ప్రాంతంలోకి ప్రవేశాన్ని నిలిపివేసింది. కీలకంగా మిగిలిన వారిని కాపాడేందుకు సహాయక చర్యలు ముమ్మరంగా కొనసాగుతున్నాయి. చిక్కుకుపోయిన ట్రెక్కర్లను సురక్షిత ప్రాంతానికి తరలించేందుకు వందలాది మంది రెస్క్యూ సిబ్బంది రంగంలోకి దిగారు. వీరు మంచును తవ్వి రహదారులను శుభ్రం చేస్తున్నారు. ఎత్తైన ప్రాంతాలలో చిక్కుకుపోయిన వారికి అవసరమైన సహాయాన్ని అందించి దశల వారీగా కుడాంగ్కు తరలించేందుకు యత్నిస్తున్నారు. ఎవరెస్ట్ కు సరిహద్దుగా ఉన్న నేపాల్లో కూడా ఇదే సమయంలో భారీ వర్షాల కారణంగా తీవ్ర నష్టం వాటిల్లింది. అక్కడ సంభవించిన కొండ చర్యలు ఆకస్మిక వరదల కారణంగా శుక్రవారం నుంచి ఇప్పటి వరకు 47 మందికి పైగా మరణించినట్లు పోలీసులు తెలిపారు. వంతెనలు కొట్టుకుపోయి రోడ్లు మూసుకుపోవడంతో నేపాల్లో కూడా సహాయక చర్యలు తీవ్రంగా కొనసాగుతున్నాయి. హిమాలయ ప్రాంతంలో సంభవించిన ఈ ప్రకృతి విపత్తులు ఆందోళన కలిగిస్తున్నాయి. ఇవి ఇప్పటివరకున్న బులెటిన్ అప్డేట్స్. మరిన్ని అప్డేట్స్ కోసం చూస్తూనే ఉండండి మహాన్యూస్.